아 랩하고싶네 갑자기? 아무래도 랩을 해야겠어 무슨 랩하지? 여러분 무슨 랩 할까요? 갑자기 랩을 하고 싶어지는 상황이 왔는데 MC 장실! 아무래도 가야겠죠? 아 랩을 해볼게요 무슨 랩을 하지? 갑자기 너무 신나네 랩하면 외톨이! 그래 외톨이 한 번 하지마 외톨이 랩 한 번 할게요 Scotty 영씨 장실 상처를 지루해 두 사람 어디 없나 가만히 놔둬나간 끊임없이 너나 사랑도 사람도 너무나도 컸나 혼자에게 무서워 난 이 조직가 두려워 상처를 지루해 두 사람 어디 없나 나만히 놔둬나간 끊임없이 너나 사랑도 사람도 너무나도 컸나 혼자에게 무서워 난 이 조직가 두려워 저런 매트리 맘에 문을 닫고 숨을 때 깨지고 살아가는 바보 두 눈을 감고 두 눈을 감고 가사만으로 두 개 대신을 편나 35년 내내 황환만한 내 영혼을 쫓아쓰는 사람 두 집회로 구라치는 허리퀸에 존나 맺는 허리퀸에 당연한 마음이 침실한 길을 잃는 소리꾼 내 안에 들어있는 부산 나와 싸워 그녀가 떠나갈 때 내게 말했었지 너는 곁에 있어도 있는 게 아닌 것 같다고 빠지면 베어버릴 한날 같은 사랑 심장이 얼어붙은 차가웠던 저런 길에 1분을 조각하는 게 사는 게 아니야 내일, 내일 너무나 두려워 내일, 제일 흔들어갈 좀 꺼려줘 저런 매트리 매트리 맘을 닫고 숨을 때 깨지고 살아가는 마법 두 눈을 감고 두 눈을 감고 그가 마음 속에 내 자신을 깍돗어 저런 매트리 맘을 닫고 숨을 두개 치고 살아가는 마법 두 눈을 감고 두 눈을 감고 그가 마음 속에 내 자신을 깍돗어 아 지금 잘하는데? 잘하지 않아? 나 늘었어 오케이 아무도 모르지 다가온 이별에 대면했을 때 또다시 혼자가 뵈는 게 두려워 왔었네 금앤도 그리던 시간이 지나간다 즉 내게로 돌아오길 바라는 감정함으로 기도했었네 지위를 당기고 내 손을 닫는다 나 손을 닫는다 나 손을 닫는다 나 손을 닫는다 나 손을 닫는다 눈을 닫는다 아 어지러워 아 어지러워 아 어지러워 고도하지 말아라 고도하지 말아라 고도하지 말아라 또는 못하겠다고 나는 아프지는 아프다고 슬픈데 슬프다고 돌아보는 심장이 자꾸만 내게 고사질해 정말로 끝이라고 정말로 괜찮다고 참아도 내 손을 닫는다 우리 참아도 내 손을 닫는다 질러 지네 상처를 치료해야 될 사람 어디 없나 가만히 넌 누나가 괜히 맘치던 나 사랑도 사람도 너무나도 겁나 혼자에게 무서워 난 이 자식아 두려워 상처를 치료해야 될 사람 어디 없나 가만히 하나 넌 누나 사람도 너무나도 겁나 혼자에게 무서워 난 이 자식아 두려워 작은 achi 맥툰이 맘에 문을 닫고 숙부를 니비지고 사랑하는 바보 두 운을 갖고 두 귀를 막고 그가 마을 속에 내 자신을 갖는 자로 맥툰이 맘에 문을 닫고 숨은 지개지고 사랑하는 바보 두 운을 갖고 두 귀를 막고 각한 옷을 속에 내 자신을 갖고 아 어지러워 아 어지러워 아 아우, 심장이 막 뛰어. 아, 재밌네요. 아, 역시 스트레스 확 풀렸어. 여러분, 전 보컬입니다. 네네, 보컬이고요. 죽일론 가자고. 오케이, 죽일론 가. 와, 화장실. 어, 페브리즈. 어떻게 즐길 준비되셨어요? 이제 나와야 되는데? 너 아까 나한테 왜 그랬어? 너 왜 그러는데? 내가 도대체 어디까지 맞춰야 돼? 난 맨날 그런 식이야. 그래서 나 갈게. 너는 뛰쳐나가 차 문을 부술 듯이 다 뜨면 쏟아 머리. 어, 이거 안는다, 이거는. 안으면서 이런 관격이 너무 익숙해. 이제 빛만 어지러울지? 내가 죽일 놈이지 뭐. 우리가 어흔단 질면. 전문의 탓이지 뭐. 마치 죄인인 것처럼. 난 그릇 물러서. 더 아무 말도 안 해. 완벽한 너한테 난 항상 부족할 사람인 것처럼. 처음에 지웠어. 네가 너 함께라는 게 난 너를 위해 내 자신을 숨기고 또 지웠어. 사랑을 취해 내게 기내고. 너랑 버츠를 날 억지로 맞춰 끼웠어. 하지만 이젠 나 지쳤어. 네가 만든 내게. 난 숨이 막혀 오는데론. 점점 더 내게. 바라는 게 빨라졌어. 마찬이 잦아졌어. 네가 사준 구두톱처럼 사랑이 자라졌어. 네 잔소리는 네택 처럼. 네 목을 조여서 내 냠정 억igi 잦아 rings. 내가 더 잘할게 잘할게 하면 usual. 안녕하세요. 하지만 오늘은 말하는 이것이 너와 나의 내가 죽일 너는 잊지 뭐 우리가 어느 날 짜며 노래 재미없어 다시 잊지 뭐 마치 죄인인 것처럼 나는 그리 물러서서 아무 말도 안 해 완벽한 너한테 나는 항상 부족한 사람인가 내가 잘할게 내가 잘할게란 마음 이제 두 번 다시 안할게 이 말 안할래 너를 사랑해란 말 이젠 두 번 다시 안할게 내가 잘할게 내가 잘한 달란 말 이젠 두 번 다시 안할게 이 말 안할래 그동안 참아봤던 이별을 오늘은 내게 말할래 지금 이게 맞나? 지금 이게 맞게 내가 브이앱을 하는 걸까? 이거는 평생 남는 거잖아 근데 큰일이네 이거는 큰일 났다 너무 그 아니 그 너무 그 삘에 취했다 나 지금 큰일 났다 요즘 지금 이상해요 그 랩을 제가 랩을 정말 좋아하잖아요 랩을 하면 현타가 와요 아 이게 지금 카메라 앞에서 평생 남는 영상에서 내가 이런 짓을 해도 되나 왜냐면 나도 가수기 때문에 내가 이렇게 해도 되는 것인가 라는 생각을 조금 해요 근데 이게 랩을 참을 수가 없어 지금 큰일이야 그 또 그 그 그 그 감사합니다.